forest 한번 되겠죠. It is a beautiful day in the forest. 오케이. 그래서 늑대가 풀을 먹고 있는 사슴을 보고 맛있겠군이라고 말해요. A wolf sees a deer eating grass. Delicious, he says. 뭐라고요? A wolf sees a deer eating grass. Delicious, he says. A wolf sees a deer eating grass. Delicious, he says. Okay. 그래서 나는 저 사슴을 먹을 거다. I'm going to eat that deer. Okay, be going to 뭐뭐 할 계획이다 라는 중요한 표현이고요. I'm going to eat that deer. 그래서 그러나 늑대가 모르고 있어 어떤 호랑이가 지켜보고 있다는 것을. 그렇죠. 뭐라고요? That a tiger is watching. 그렇죠. 여기는 아까 나왔던 늑대니까 the wolf. 이건 처음 나온 거니까 a tiger. But the wolf doesn't know that a tiger is watching. But the wolf doesn't know that a tiger is watching. Okay. 그래서 호랑이는 원합니다. 사슴 먹는 것을. The tiger wants to eat the deer too. 맞죠? 뭐라고요? 그렇죠. The tiger wants to eat the deer too. Tiger wants to eat the deer too. 오케이. 그래서 그들은 서로 서로와 싸우기 시작합니다. 오케이. 좀 이상한 것 같은데? 정확하게. 파이트야, 파이팅이야. Fighting 해야 되는 이유는 싸우는 것으로 바꿔야 되기 때문이죠. 뭐라고요? They start fighting with each other. They start fighting with each other. 맞고요. 그 다음에 일단 이거부터 하자. 오케이. 그래서 난 모르겠다. 'Dark and quiet' 'The house was dark and quiet' 'Dark'입니다. 그럼 'The house was dark and quiet' 한 뭔 뜻이에요? 그 집은 어둡고 조용했다. 뭔가 귀신 나올 것 같았다. 그렇습니까? 그 집은 어둡고 조용했습니다. 'Dark and quiet' 'The house was dark and quiet' 오케이. 그 다음 계속해서 신빈. I am 뭐? I am strong. 맞아요. 뭔 것 같아요? I'm sad. 오케이, 확인할까요? 그렇죠. Sad. 됐습니까? 어? 오케이, 도저히 이해가 안 됩니까? 누나 아프면 좋아해. 아, 좋아해야 됩니까? 희한한 놈이라고. Sad. 오케이. 나의 누이가 아픕니다. 저는 슬퍼요. My sister is sick. I am sad. 그러니까 오케이. 다빈이한테 일러줘야지. 오케이. 그 다음에 계속해서 네. Okay, 뭐죠? 네. Coat. Last weekend. 아버지께서 그 호수에서 지난 주말에 커다란 물고기를 잡았다는 얘기죠. 아빠가 잡았어요. 무엇을? 어디서? At the lake. 언제? Last weekend. Dad caught a big fish at the lake last weekend. Dad caught a big fish at the lake last weekend.
지난 주말에 교호소에서 커다란 물고기를 잡았다고요? 그 다음 계속해서 예. 오케이. 아빠는 키가 크지만 나도 키가 커요. My father is tall, but I'm short. 라고 지인이 얘기하겠죠. 그래서 아빠도 키가 크고 나도 키가 크다 라고 이야기했죠. 그러니까 예, 아빠는 키가 크고 문장은 아빠는 키가 크지만 나는 키가 작다 라는 문장이었고요. tall 키 큰 이란 어떤 시죠? 지금 하는 것도 전부 다 어떤 시입니다. big 어떤 큰 dark 어떤 어두운 이런 것들 tall 어떤 키 큰 계속해서 my younger brother is young short Okay, 내 남동생은 키가 작아요. Brother is short. Younger brother 하면 younger가 더 어린이니까 younger brother 하면 남동생이 되겠죠. My younger brother는 키가 작아요. Okay, 그 다음 계속해서 오케이, okay, 그는 젊습니다. He is young. 그는 13살밖에 안 됐어요. Only 13 years old. He's young. He's only 13 years old. 오케이, okay, 그럼 계속해서. 그래서 thin의 뜻은 뭐예요? 그렇죠. 그래서 그 얇은, 저 얇은 책은 오직 10페이지밖에 없습니다. That thin book only has 10 pages. That thin book has only has 10 pages. 얇은 책이니까 10페이지밖에 없다는 얘기고요. 그래서 오케이. 그래서 내 두 발이 작아요. I have two small feet. 오케이. 계속해서 feather. 오케이. 깃털처럼 가벼운 light as a feather. Light as a feather. Light의 반대말은 그렇죠, heavy죠. 무거운 heavy, 가벼운 light. But light as a feather. 이 feather는 뭐겠어요? 깃털. As a feather는 뭐뭐처럼, 뭐뭐와 같이. 오케이. 그 다음 계속해서. 오케이. took off은 뭐겠어요? He take off의 과거형으로서 벗었다는 뜻이겠죠. 다 같이. He took off his dirty shirt. His dirty shirt. Okay. 계속해서. 뭐 large 아닐까요? New네요. 있습니까? 나의 가족은 새 집으로 이사했습니다. Moved to a new house. My family moved to a new house. 새 집. Okay. 그럼 new의 반대말은 뭐죠? new의 반대말. 그렇죠, all 그죠. 오케이. 그럼 계속해서. 뭘까? 뭘까? 일단 앉으면서. little 아닐까? 오케이. 저 꼬맹이는 달리기 선수, 빠른 달리기 선수니까 빨리 뛴다는 얘기죠. 조그만 게 빨빨거리면서 잘 뛰어다닌다는 얘기죠. 저 조그만 남자아이는 달리기 되게 빨라요. Little boy is a fast runner. 다 같이. That little boy is a fast runner. That little boy is a fast runner. That little boy is a fast runner. Little. 오케이. 그 다음에 계속해서. 그렇죠. 생일 파티는 늘 나를 행복한 기분이 들도록 만들어줍니다. Parties always make me feel happy. Birthday parties always make me feel happy. 오케이. 계속해서. Exercise. 오케이. Diet and exercise are the best way to lose fat. Fat은 뚱뚱한 이란 어떤 시의 뜻도 있고 지방이란 뜻도 있죠. 그래서 살 빼다 lose fat. 그래서 다이어트와 운동은 살 빼기 위한 지방을 제거하기 위한 가장 훌륭한 방법입니다.
Diet and exercise are the best way to lose fat. Best way to lose fat. Okay, 계속해서. 오케이, 그래서 그녀는 여전히 어떻대요? 약화되죠. 뭐를 알은 후에 illness가 뭐예요? 그렇죠. 그녀의 질병을 알은 후에란 말이죠. 그녀는 여전히 약합니다. She is still weak. 그녀의 질병을 알은 후에 after her illness. She is still weak after her illness. 오케이. 그래서 오케이, 그럼 brave의 뜻은 그렇죠, 용감하니죠, 용감한 어떤 식으로써. 오케이, 그래서 그는 힘세고 용감합니다. He is strong and brave. He is strong and brave. 힘세고 용감한 용사다. 오케이, 그 다음에 오케이, 니 몇 살이고 How old are you? 오케이, 그 다음에 오케이, 그래서 레스는 더 적은, 더스트는 그렇죠, 먼지죠. 그래서 깨끗한 방은 더 적은 먼지를 가지고 있습니다. A clean room has less dust. 더러운 방보다 than a dirty room. A clean room has less dust. 더 적은 먼지 than a dirty room. Dirty room보다는 clean room이 당연히 먼지가 더 적겠죠. 오케이, 계속해서 Too big? 아니고요. 그 예문 익힘 해온 게 별로네요. 아머가 뭐예요? 갑옷이죠. 그럼 뭐겠어요? 가르쳐 줘야 알아? 됐습니까? 이 갑옷은 너무 무겁다. This armor is too heavy. 됐습니다. 아머가 가보시죠. 이 갑옷 너무 무거워요. This armor is too heavy. 오케이, 그 다음에 책도 자동으로 펼쳐서 좀 놓으면 안될까? 어차피 수고할 거니. 이게 보자. 여기다가 오케이, 다음 시간에 이제 유닛 뭐였더라? 그렇죠, 유닛 3 끝나니까 마무리 시험 준비해 주시고요. 얘는 이걸로 수업하면 되겠다. 이렇게 되네. 오케이, 그래서 The Wolf and the Tiger Bite Each Other. The Wolf and the Tiger Bite Each Other. They both get badly hurt and fall down. They both get badly hurt and fall down. They both get badly hurt and fall down. At that moment, a fox comes along. At that moment, a fox comes along. Thanks, boys, I'm going to take the deer, says the fox. Thanks, boys, I'm going to take the deer, says the fox. Thanks, boys, I'm going to take the deer, says the fox. Okay, he picks up the deer and walks off. He picks up the deer and walks off. The wolf and the tiger are too tired, so they cannot do anything about it. The wolf and the tiger are too tired, so they cannot do anything about it. The wolf and the tiger are too tired, so they cannot do anything about it. Okay, 그럼 문장들이 없었고요. 그래서 이렇게 하면 되겠네.
계속, 아이고, 셔플 걸려있구나. 셔플, 그리고. 오케이. 그래서, 그 늑대와 그 호랑이 안만 길어봤자, 그렇죠. 그래서, 데이가 그 늑대, 그리고 그 호랑이가 뭐 한다? 문다. 누구를? 서로를. 그렇죠. 그래서 그 늑대와 호랑이가 뭡니다? Bite. 누구를? Each other. The wolf and the tiger bite each other. The wolf and the tiger bite each other. 오케이. 싸운다는 표현이죠. Fight 하는 표현. 그래서 그 전에 글 마지막 부분에 They start fighting with each other 했으니까 이런 식으로 물면서 싸운다는 얘기가 이어졌고요. The wolf and the tiger bite each other. 오케이. 그래서 그들 둘다 되다라는 얘기는 되다. 어떤 상태가 되다 이 말이죠. 어떤 상태. 근데 어찌 어떤 상태가 된다? 심하게 다친 상태가 되고 그리고 쓰러진다. 여기에 쓰러진다라는 얘기 하다시 울자리도 여기 하다시고 그 다음에 여기도 하다시자리인데 이 하다의 주인이 데이니까 S 붙여요 안 붙여요? 안 붙이죠. 그렇습니까? 그래서 그들 둘다 된다라는 얘기죠. 그들 둘다 됩니다. They both get 어떤 상태? Badly hurt. 그리고 and 뭐 한다? Fall down. They both get badly hurt and fall down. They both get badly hurt and fall down. 뭐라고요? Badly hurt and fall down. They both get badly hurt and fall down. They both get badly hurt and fall down. 오케이, 그래서 지인아 뭐라고? 그렇죠. They both get badly hurt and fall They down. both get badly hurt and fall down. 오케이. 그 다음에 언제란 질문에 대한 답이죠. 그 순간에 첫 등장이야. 아까도 나왔던 거야. 첫 등장이죠. 그래서 여기다 뭘 쓰죠? 맞습니까? 그래서 나타나다가 뭐였어요? 나타나다는 come along인데 몇 마리가 나타나요? 한 마리가 나타나니까 3인칭 단수에 맞게 하다시를 써야 되겠죠? 그래서 그 순간 at that moment 누가 a fox가 뭐 한다 comes along 다 같이 at that moment a fox comes along moment a fox comes along 또 이런 거 빼가지고 또 틀렸나 아, 안 써서 틀렸어 이러지 마세요 됐습니까? At that moment, a fox comes along. 유력 용의자 또 come along 써서 뭐 틀리고 뭐 이러지 마세요 아 알겠습니다 오케이 그 다음에 이제 고마워 이 녀석들아 땡스 보이 그 다음에 나는 가지고 가다도 여기 가지고 가다인데 여기다 뭘 쓰면 가지고 갈 예정이다 무엇을 그 사슴을 라고 누가 아까에 나왔던 그 여우가 말을 하죠 그래서 고마워 이 녀석들아 땡스 보이 나는 가져갈 거야 Take the deer 라고 says the fox. The fox says 해도고요. says the fox 해도지만 어쨌든 say는 아니라는 거. The fox가 하는 행동이니까 한 마리고 is이고. 그렇습니다. Thanks, boys. I'm going to take the deer. I'm going to take the deer. says the fox. says the fox. 오케이, 그 승빈아 뭐라고? Thanks, boys. I'm going to take the deer, says the fox. Thanks, boys. I'm going to take the deer, says the fox. 그 다음에 그가 집어든다 이 말, 집어든다 무엇을 아까 나왔던 그 사슴을 그리고 걸어가 버린다. 그니까 집어들다, pick up. 그 다음에 걸어가 버리다, walk up. 근데 이 pick up도 하다시고 walk up도 하다시인데 누가 하는 행동이야? 더 박스가 하는 행동이죠. 그렇죠? 그러면 이렇게 쓰면 안 되죠. 픽업이나 워크업으로 쓰면 안 되죠. 됐습니까? 오케이. 그래서 그가 집어듭니다. He picks up the deer and walks off. 그죠? walk off 아니라는 거. 됐습니까? 다 같이 He picks up the deer and walks off. Picks up the deer and walks off. He picks up the deer and walks off. 오케이. 그래서 지민아 뭐라고? 아, he picks up the deer and walks off. He picks up the deer and walks off.
오케이. 그 다음에 누가 어떻다 문장이네요. 누가 그 늑대와 그리고 그 호랑이가 그냥 피곤한 게 아니고 여기에 매우 피곤한 이라는 어떤 시가 오죠? 매우 피곤한 어떤 시니까 여기다 뭘 쓰면 매우 피곤하다가 될 거고요. 이게 이 부분이 이 앞부분이 원인이죠. 그래서 연결하는 말 오고요. 오케이. 그들은 할 수가 하다란 말 여기 있죠. 하다란 말 여기 있는데 여기다 뭘 붙이면 할 수가 없다가 되겠죠? 할 수가 없다. 무엇을 할 수가 없다? 어떤 것을 할 수가 없다. 무엇에 대한? 그것에 대한. 그렇습니까? 오케이. 그래서 그 호랑이와 그 늑대가 매우 피곤합니다. The wolf and the tiger are tired. 그렇습니까? 너무 피곤한 거죠. 다 같이 The wolf and the tiger are too tired. The wolf and the tiger are too tired. 그래서, so. 그래서 그들은 할 수가 없습니다. 무엇에 대해서? About it. Then the wolf and the tiger are too tired. The wolf and the tiger are too tired. So they cannot do anything about it. So they cannot do anything about it. Okay. 그럼 지민아 뭐라고? 오케이. Okay. So, too tired죠. 근데 too tired는 어떤 시니까 어떻다 해줘야 되니까 안만 길어봤자 they are 그래서 they cannot 하다 they cannot do 어떤 것 됐습니까? The wolf and the tiger are too tired, so they cannot do anything about it. 오케이, 승빈아, 뭐라고? 오케이, 왜 이걸 자꾸 빼먹을까? Are too tired. They are too tired. They are too tired. 네, cannot do anything about it. 오케이. 그래서 뭐라고요? 됐습니까? 오케이. The wolf and the tiger are too tired, so they cannot do anything about it. 오케이. 그래서 가보자 이제. 시작. The wolf and the tiger bite each other. Hey, 여기서 they는 생략할 수 있죠. And they fall down, they 생략. They both get badly hurt and fall down. 오케이, 계속해서. At that moment, a fox comes along. 오케이, 계속해서. Thanks, boys. I'm going to take the deer, says the fox. 오케이, 계속해서. He picks up the deer and walks off. Okay, 그래도 이거 이렇게 해보았고요. 그래서 키 스트럭처 해주고요. 지금 제가 설명 못 할게요. 이라고 이 will 뒤에 동사 원형이라 설명하고 있는데 will 뒤에 동사의 원형. 그러니까 동사 원형이란 얘기는 뭐뭐 다라는 뜻을 가진 말들을 동사 원형이라고 하죠. 그렇게 되면 will은 저 will의 정체부터 얘기하면 will은 뭐기 때문에 조동사기 때문에 뒤에는 동사의 원형이 항상 와야 됩니다. 이 설명은 뭐냐?
이 둘 비교하면 되겠죠. 오케이. 그래서 그는 간다는 뭐예요? He goes죠. 근데 그는 갈 것이라는 뭐예요? He will go. 여기다가 뭐 S를 쓴다든지 여기다가 이렇게 해서는 안 된다는 그 설명을 이렇게 써놓은 거예요. 됐습니까? 오케이. 그리고 뭐뭐 할 것이라는 뜻으로 여기 똑같다고 되어 있는데 똑같지는 않습니다. 이렇게 이렇게 해서 비슷하다. Be going to하고 will하고 비슷한 의미다. 왜 똑같다고 안 하고 비슷하다 그래요? 똑같은 점은 둘 다, 공통점은 둘 다 언제 있을 일을 얘기한다? 미래에 있을 일을 얘기한다는 점은 공통적이다. 근데 will은 그냥 좀 막연한 느낌이고요. 막연한 느낌이라면 be going to는 뭐된 느낌이냐면 계획된 느낌입니다. 뭐뭐 할 계획이다 라는 뜻이다. be going to는 계획된 그런 느낌을 전달한다. 오케이. 그래서 이제 또 추가 설명은 안 할 것이다. 여기다가 그는 갈 것이다가 he will go죠. 그는 갈 것이다가 he will go인데 그는 안 갈 것이다 하고 싶으면 he will not go 하면 되겠고 이걸 줄여서 또 뭐라고도 할 수 있다. want라고 하기도 한다. he won't go. 근데 이 want가 듣기에서 나오면 좀 곤란한 게 뭐하고 비슷한 발음, 똑같은 발음이냐면 얘하고 발음이 똑같아요. 그래서 안 할 거라고 얘기하는 건지 원한다고 얘기하는 건지 조금 헷갈릴 수가 있습니다. 듣기에서 want는 좀 조심해야 되겠다. 똑같은 뜻이란 얘기가 아니고 발음이 같다는 얘기였어요. 오케이, want를 줄였을 수 있다. 그럼 be going to에다가 not 넣고 싶으면 예를 들어서 뭐 그는 갈 계획이다 이러고 싶으면 뭐라고 하면 되겠어요? 그는 갈 계획이다. He is going to go 겠죠. 근데 그는 안 갈 계획이다 하고 싶으면 뭐라고 하면 되겠어요? He isn't going to go. He is not going to go. Is not, isn't 하면 되겠죠. not을 넣고 싶을 때는 여기다가 not을 넣을 수도 있다. 그래서 예문으로 나온 것은 Bora will stay at home tonight 하고 있죠. Bora가 stay 할 거예요. Where? 어디에? At home. 언제? Tonight. 됐습니까? 그러면 at home이란 대답 듣고 싶어. 집에란 대답 듣고 싶어. 그럼 뭐라고 부를래? Where? 그렇지. Where will Bora stay? 어디? 언제? 그렇죠. 이렇게 물으면 된다고요. Where will Bora stay tonight? Bora는 오늘 밤 어디에 머물 것입니까? Where will Bora stay tonight? Okay. Bora will stay가 이게 땅콩이라고 부르던 그 녀석이죠. 이 부분이 누가 Bora가 뭐 할 것이다? 머물 것이다. Will stay 되어 있으니까 will stay 두 단어가 하다시를 하고 있으니까 will만 이렇게 앞으로 나가서 Where will Bora stay? tonight 하면 묻는 말이 되겠죠. 됐습니까? 그 다음에 이제 be going to에 대한 설명을 합니다. be going to 뒤에 동사의 원형이 오면 뭐뭐 할 계획이다 라는 뜻으로 will하고 비슷하다. 그래서 the weather is going to be nice. 날씨가 곧 계획된 건 아니지만 어쨌든 곧 좋아질 것입니다 라고 미래의 사실을 얘기하고 있습니다. 오케이. 그러면 nice 라는 대답 듣고 싶어. 날씨가 곧 좋아질 거예요 라고 했는데 nice라는 대답 듣고 싶어. 그럼 뭐라고 부르면 될까요? what? 자, 날씨 묻는 거 여러분들 한 초등학교 4학년 때쯤 배웠지 싶은데 오늘 날씨 어떠니? 뭐 챈트도 부르고 막 그렇죠. 날씨 어떠니? 라고 부를 때 뭐예요? how is the weather? 그렇죠. 이 대답 듣고 싶으면 뭐라고 부르면 돼요? how 그렇죠. is, 그렇지. the weather going to be soon. 이렇게 하면 묻는 말이 되는 거죠. 날씨가 곧 어떻게 될 거니? 됐습니까? How is the weather going to be soon? 됐습니까? The weather. 암만 길어봤죠? 그렇죠. 그러니까, how is it going to be soon? 하고 같은 얘기죠. 날씨가 어떻게 될 거냐? 예, 미래의 날씨가 어떻게 될지 물어볼 때는 How is the weather going to be soon? 그랬더니 The weather is going to be nice soon. 좋아질 거야. How is the weather going to be soon? It is going to be nice soon. 곧 좋아질 거야.
참고로 how는 how에 대한 대답이 무슨 시가 될 수 있다? 어떤 시가 될 수 있어요? 여러분들 안부 묻는 표현도 친구 만나서 어떻게 지냈니? 이런 거 배웠을 텐데. 친구랑 아침에 인사할 때 뭐라 한대요? 너 어떻게 지냈니? 라고 어떻게 묻는데요? 그렇죠. How are you? 이렇게 묻잖아요. How are you? 잘 지냈으면 뭐라 그래요? I'm fine. 그렇죠. fine의 뜻이 뭐예요? 좋은, 무슨 시예요? 그러니까 how에 대한 대답 어떤 시? How is the weather going to be soon? It is going to be nice. 그러니까 자, 그러면 알맞은 거 한번 골라보세요. 1번, 2번 다 풀어봅니다. 다 풀었어요? 그리고 다음 시간에 선생님이 여기에 구글 킵에다가 써놨죠. 그쵸? 뭐라고 써놨어요? 시험지 내가 준비해야 된다고 내 할 얘기죠. 그쵸? 그쵸? 여러분들은 뭐 유닛 3이었죠. 아, 유닛 2였나요? 2였습니다. 유닛 2, 유닛 2 전체적으로 복습하세요. 아, 그래요? 아, 카톡이 안 돼서. 그러면 선생님이 수업할 때 꼭 얘기해 줄게요. 됐습니까? 안동아. 저, 이제 돌려받을 가능성이 별로 없죠, 그쵸? 뭐죠, 다 뺏겼어요? 뭐, 선생님 애들? 아니요? 네. 그래, 넌 전적이 좀 있잖아. 네. 뭐 압수하세요? 돈? 돈 압수하세요? 그러다가 걸리면? 혹시 말을 잘 듣기 때문에 그런 거 아닐까? 아, 말 안 들어? 내 가족 생활은 어떤데? 선생님 말 잘 들을 것 같아. 밖에서 어떤데? 아니, 맨날 좋아하는 분이 있었는데요. 아, 지금 시련기야. 난 지금 있으면 웃기고 있네. 자, 그래서 알맞은 거 둘 중에 뭐죠? It is going to rain soon. 여기 rain이 무슨 뜻으로 쓰였어요? 오케이, 무슨 시겠어요? be going to 뒤에 왔으니까 이쪽 하자시죠. 그럼 얘의 뜻은 비 내리다죠. 비 내리다. rain이 비라는 명사로서의 뜻도 있지만 비 내리다 라는 동사의 뜻도 있습니다. it is going to rain soon. 뭔 뜻이에요? 그렇죠. 비가 곧 내릴 거다 이 말이죠. 왜 이렇게 어렵게 얘기합니까? 그러니까 곧 비가 내릴 거예요. it is going to rain soon. 어디서 들을 수 있는 말이죠 우리가? 그렇죠. weather forecast에서 들을 수 있는 말이죠. 됐습니까? weather forecast. 됐습니까? 오케이. 그 다음에 they will miss you. 얘도 왜 안 되는데? 그러면 얘를 이렇게 하면 이것도 되겠죠. 됐습니까? 오케이. 여기에 miss의 뜻은? 그렇죠. 그리워하다죠. 됐습니까? they will miss you. 그들이 널 그리워할 거야. 맞습니까? 그는 널 그리워할 거예요. They will miss you. 오케이. 그 다음에 will이에요? will이에요? 당연히 이런 건 본 적도 없죠. 오케이. 그래서 Robert will arrive at about 8. 자, 여기 about에 대해서 선생님이 혹시 아는 사람 있나? 여기 about의 뜻. 그러면 at about 8은 무슨 뜻이죠? at about 8. 8시. 8시에? about은 어디 팔아먹고? 8시 정각? 8시 정각은 뭐 이렇게 표현하면 되지 않나? 오케이. 그래서 여러분들이 about
알고 있는 뜻은 뭐예요? 그렇죠. 뭐뭐에 대하여 라는 뜻도 있지만 두 번째 알려줍니다. 있습니까? 무슨 뜻도 있다. 그럼 at about 8은 누구겠어요? 대략 8시쯤 됐습니까? 언제 라는 질문에 대한 대답이니까 일단 기본적으로 뭐가 있어야 된다? at은 있어야 돼요. 됐습니까? 만약에 8시 정각에 도착할 거면 at 8 하면 되는데 한 8시쯤 됐습니까? 대략 8시쯤 정확하게 말고 그쯤 도착할 것이다. 됐습니까? 오케이. 그래서 로버트가 도착할 겁니다. Robert will arrive. Robert will arrive. 대략 8시쯤 at about 8. 됐습니까? 오케이. 그 다음에 다 풀이했죠? 오케이. 나는 사슴을 차지할 거다. Take the deer. 이건 책에 있는 그대로고요. 그 다음에 칼질왕이네요. 오케이. 그래서 누가? 아니 칼질부터 해야지. 누가? 그녀가 뭐를 위한? 파티에 입기 위한 옷 한 벌을 뭐 할 계획이다? 됐습니까? 그럼 그녀가 살 계획이다 하면 되겠네요. 그녀가 살 계획이에요. 네. Party dress. She's going to buy. She's going to buy 하면 살 계획이다. 무엇을? A party dress. She's going to buy. 그 다음에 누구는? 나의 이모는 어디로? 뭐 할 것이다? 오케이. 그럼 나의 이모가 이사할 거다 하면 되겠네요. 나의 이모가 이사할 거예요. Move. 어디로? To a new city. 하면 되겠죠. 오케이. 여기까지. 알겠습니다. 자, 그래서 내일 말하기 시험이죠. 연습해야 될 건 얘하고 얘입니다. 두 개. 카드는. 그렇죠? 카드는 요거 두 개고요. 그 다음에 책 복습해보죠. 네. 전체적으로 여기에 통문장이라고 써 있는 것들 있죠. 네. 통문장이라고 써 있는 것들은 다 복습해 와야 되겠는데 마무리해야 되니까. 그러니까 네. 여기서부터 시작입니다. 통문장. 오케이, 수고하세요. 아, 참 이거 준비나 거고. 안녕하세요. 여보세요. 예, 안녕하십니까. 예. 아, 그렇습니까. 예, 알겠습니다. 예, 감사합니다.